নমস্কার বন্ধুরা, দেবজিতের ব্লগে আপনাদের সবাইকে স্বাগত জানাচ্ছি। আর আপনারা তো প্রথমেই জানেন আমি আমার মাকে দেখাই। তা এ হচ্ছে আমাদের কুসু পুসু, আমাদের আদুরে বলু, তাই না বলু পুচু। আর এখানে আমাদের ইরাদি। আর এইটা হচ্ছে আমাদের ঘর, যেখানে আমরা শুই। তো তো দেখাই আপনাদের, এই যে কমফোর্টার দুটো, মায়ের বালিশ, আমার বালিশ। এই বালিশটা না একটু গড়বড় করে। মায়ের আলনা, সব মায়ের সব জিনিস। ড্রয়ার, এও একটা ড্রয়ার, নিচে দুটো ড্রয়ার। আর এটা মায়ের যত মেকআপের কারখানা। এটা ঠাকুর, ধূপ, কর্পূর, ঘণ্টা, জগন্নাথ, গোপাল সব আছে। বলভদ্র উল্টে যায়। ঠিক আছে, এইবার নিচের ঠাকুরগুলোকে দেখাচ্ছি। ওই তো আমাদের চণ্ডিকা, বৈষ্ণোদেবী, দেবী দুর্গা। দেখেন কি সুন্দর লাগছে মাকে। আমাদের মহাদেব, শিব ঠাকুর। সেই দক্ষিণেশ্বর থেকে আনা মা কালী, দক্ষিণেশ্বর থেকে আনা মা কালী। গুরুদেব, শ্রীকৃষ্ণ আছে, গণেশজি আছে। এই যে মা বৈষ্ণোদেবীর পুরো গুফা আপনারা দেখতে পাচ্ছেন লাইভ আমার বাড়িতেই। একজন বন্ধু গেছিল, বন্ধু দাদা এরকমও হতে পারে, বন্ধু গেছিল, তো সে ওখান থেকে দরবারটা এনে দিয়েছে, বৈষ্ণোদেবী দরবার। আর এখানে আমাদের মা জগদ্ধাত্রী দেখছেন, অপূর্ব কি একটা সুন্দর, কীরকম মাকে, মা আমার ঘরে ত্রিকূট পর্বত থেকে আমার বাড়িতে এসে গেছে। এখানে মা লক্ষ্মী, তিরুপতি বালাজিও আছে যে পেছনে, ভগবান বালাজিও আছে। এখানে গণেশ। আর এটা আমাদের ধূপদানি। আর এই একটু ধূপ দিয়েছিলাম কালকে, একটু ওটা বেঁচে গেছে। তো চলুন আরো অনেক কিছুই দেখাই। এই ঘরের কাজ এখন শেষ, এবার চলুন ও ঘরগুলো দেখাই। মা এখানে কাজ করছে। আর এ হচ্ছে আমার আরেক ঘর। এই সব বালিশ ঠালিশ, সব ঠান্ডার জিনিস, টেবিল, চেয়ার, সব কিছুই আছে। এই এতগুলো জামা কাপড়। আমাদের বারান্দাটা কি সুন্দর লাগছে দেখেন। আর বাইরের অবস্থাটা আমি আপনাদের একবার দেখাই। দেখেন আকাশটা, দেখেন কি সুন্দর। এই যে পাখিদের এগুলো খেতে দিই আমরা। আগে আমাদের ডানা দেওয়া হতো। এটা আমাদের এই যে কলিং বেল। আকাশটাকে একবার দেখেন, সব বাড়ি আছে এখানে। ধুনুচি, এইসব জুতো। এই যে এটা কি ঢাললে এবার? হ্যাঁ, ভালো করে কষাবে এটাকে, তাই না বাবু? হ্যাঁ বন্ধুরা, পেঁয়াজ, এই টমেটো, রসুন এসব মানে রিডা দিয়ে আর মাংস দেবে এখানে। এই যে মাংস রাখা আছে,
এই যে ধনিয়া গুঁড়ো না, হলুদ, এই যে মাংস এখানে এটা দিল কাশ্মীরি লাল, কাশ্মীরি লাল, দিয়ে যাও দিয়ে যাও। হ্যাঁ হ্যাঁ বন্ধুরা, একটু নুন দিল আমার। পেঁয়াজ, ও একটু পেঁয়াজ, পেঁয়াজ বাটা, পেঁয়াজ বাটা, রসুন বাটা, এটা কি মা? আদা বাটা, গন্ধটাও ভালো ছেড়েছে। এবার এটাকে, এইবার আমার মা দিয়ে দিল মাংস। ও ভাই সব, এবার এটাকে ভালো করে কষাবে। আছে আছে সব দিয়েছে, চোখের সামনেই তো দিল, পেয়ে যাবে, ঠিক পেয়ে যাবে। এবার মা, হ্যাঁ মেটে পড়েও আছে, বললাম না বড় মেটে দিয়েছে, আমি দেখতে পাইনি। দিয়ে দাও দিয়ে দাও দিয়ে দাও দিয়ে দাও। ঢুকে আছে, দেখো অবস্থা দেখো, তোমার ভয় ঢুকে আছে। কার ভয়? ইরাদির ভয়। জলেতে পড়ে গেছে তো, হ্যাঁ পড়ে গেছে। একটা ঢাকা দাও। এবার আমার মাংস রান্না হয়ে গেল। আমি নামাচ্ছি। এবার মাংস রান্না হয়ে গেল বন্ধুরা। তো ঠিক আছে, আবার বিকেলে কথা হবে। দেখুন বন্ধুরা, বিকেল হয়ে গেছে। বিকেল হয়ে গেছে। বিকেলের আকাশ মনে হবে সকালের, কিন্তু না, এটা বিকেল। এবার সূর্য আস্তে আস্তে অস্ত চলে যাবে, রাত হয়ে যাবে, তারপর সন্ধ্যা, তারপর রাত, তারপর আবার কালকের দিন। এখন এই পর্যন্ত, সন্ধ্যাবেলা দেখাবো। মন রে কৃষিকাজ জানো না, মন রে কৃষিকাজ জানো না, এমন মানব জমিন রইল পতিতাবাদ করলে ফলতো সোনা, মানব জমিন রইল পতিতাবাদ করলে ফলতো সোনা, মন রে কৃষিকাজ জানো না, মন রে কৃষিকাজ জানো না। কালী নামে দাওরে বেড়া, ফসলে তছরূপ হবে না, কালী নামে দাওরে বেড়া, ফসলে তছরূপ হবে না, সে যে মুক্ত কেশির শক্ত বেড়া, মুক্ত কেশির শক্ত বেড়া, তার
তার কাছেতে জম ঘেঁষে না। মন রে কৃষিকাজ জানো না, মন রে কৃষিকাজ জানো না। অদ্য কিংবা শতাব্দান্তে বাজাপ্ত হবে জানো না। অদ্য কিংবা শতাব্দান্তে বাজাপ্ত হবে জানো না। আপন একতারে মন রে, আপন একতারে মন রে, চুটিয়ে ফসল কেটে নে না। মন রে কৃষিকাজ জানো না, মন রে কৃষিকাজ জানো না। গুরুদত্ত বীজ রোপণ করে ভক্তি বাড়ি সেচে দেনা। গুরুদত্ত বীজ রোপণ করে ভক্তি বাড়ি সেচে দেনা। একা যদি না পারিস মন রে, একা যদি না পারিস মন, রামপ্রসাদকে সঙ্গে নে না। মন রে কৃষিকাজ জানো না, মন রে কৃষিকাজ জানো না। এমন মানব জমিন রইল পতিত, আবাদ করলে ফলতো সোনা। মানব জমিন রইল পতিত, আবাদ করলে ফলতো সোনা। মন রে কৃষিকাজ জানো না, মন রে কৃষিকাজ জানো না। মন রে কৃষিকাজ জানো না, মন রে কৃষিকাজ জানো না। ते विभावरि दिवो अभ्रस्य विद्युतः रोहन्तु सर्वबीजानि अव ब्रह्मद्विषो जहि अव ब्रह्मद्विषो जहि। जयति जयति श्री
মহিরাবন পূজিত ভুবনেশ্বরী মহিরাবন পূজিত ভুবনেশ্বরী সৃষ্ಟ್যাদি পঞ্চকৃত্য লয়েশ্বরী মহিরাবন পূজিত ভুবনেশ্বরী সৃষ্ಟ್যাদি পঞ্চকৃত্য লয়েশ্বরী অনুমত সেবিত পদারবিন্দে অনুমত সেবিত পদারবিন্দে আশ্রিত বৎসল জয় জগদাদ্যে জয়তি জয়তি শ্রীদেবী যোগাদ্যে জয়তি জয়তি শ্রীদেবী যোগাদ্যে পরম গহন বড় বানল বৃত্তে ভূত ধাত্রী তুমি নিষ্কল চিত্তে পরম গহন বড় বানল বৃত্তে ভূত ধাত্রী তুমি নিষ্কল চিত্তে সৃজন পালন লীলা করুণায় সংহর সৃজন পালন লীলা করুণায় সংহর কল্পান্তের প্রলয়ঙ্করী নৃত্যে জগাজূটধারি শঙ্করি পরমেশ্বরি প্রলয়ঙ্করি শশিবালি সকল ভুবন কম্পিত করণরতরি ভূতধাত্রী দক্ষিণকালী চক্র সুচক্রিণি খড়গিনি শূলধরি কरुणे क्षणदानरते जय जय हे महिषासुरमर्दिनि गम्यत पर्दिनि शैलसुते ভদ্রকালী রঘুবর বন্দিত আজি শারদাম্বিকা জয় মন্ত্রে সুমন্ত্রিত ভদ্রকালী রঘুবর বন্দিত আজি শারদাম্বিকা জয় মন্ত্রে সুমন্ত্রিত হ্যার দেবী তব আশ্রিত কুল নন্দিত হ্যার দেবী তব আশ্রিত কুল নন্দিত গীত কোলাহল মঙ্গল বাদ্যে স্তোত্র কোলাহল মঙ্গল বাদ্যে জয়তি জয়তি শ্রীদেবী যোগাদ্যে মাগো আনন্দময়ী নিরানন্দ করুণা মাগো আনন্দময়ী নিরানন্দ করুণা তোমারও দুটি চরণ বিনে আমার মন ও দুটি চরণ বিনে আমার মন অন্য কিছু আর জানে না মাগো আনন্দময়ী নিরানন্দ করুণা
নিরানন্দ করুণা। অহর্নিশি শ্রী দুর্গা নামে ভাসি, দুঃখ রাশি তবু গেল না। অহর্নিশি শ্রী দুর্গা নামে ভাসি, দুঃখ রাশি তবু গেল না। আমি যদি মরি অহর সুন্দরী, আমি যদি মরি অহর সুন্দরী, দুর্গা নাম তো কেউ লবে না। মাগো আনন্দময়ী, নিরানন্দ করুণা। মাগো আনন্দময়ী, নিরানন্দ করুণা। তোমারও দুটি চরণ বিনে আমার মন, ও দুটি চরণ বিনে আমার মন অন্য কিছু আর জানে না। মাগো আনন্দময়ী, নিরানন্দ করুণা। মাগো আনন্দময়ী, নিরানন্দ করুণা। हे शिव शंकर, हे करुणाकर, हे परमेश्वर परम पिता। हे शिव शंकर, हे करुणाकर, हे परमेश्वर परम पिता। हे शिव शंकर, हे करुणाकर, हे परमेश्वर परम पिता। हे शिव शंकर, हे करुणाकर, हे परमेश्वर परम पिता। हर हर वाणी नमः शिवाय, नमः शिवाय, ओम नमः शिवाय। हे शिव शंकर, हे करुणाकर, हे परमेश्वर परम पिता। हे शिव शंभो संकट हरता, विघ्न विनाशी मंगल करता। हे शिव शंभो संकट हरता, विघ्न विनाशी मंगल करता। जिस पर होवे कृपा तुम्हारी, पल में विपदा दूर हो सारी। जिस पर होवे कृपा तुम्हारी, पल में विपदा दूर हो सारी। तुम सुख सागर जगदीश्वर है, तुम सुख सागर जगदीश्वर है। हे शिव शंकर, हे करुणाकर, हे परमेश्वर परम पिता। देवाधिदेव जय महादेवा, सुर नर मुनि सब करते सेवा। देवाधिदेव जय महादेवा, सुर नर मुनि सब करते
जिसने जपा खुश हो गए उस पर। नमः शिवाय मंत्र पंचाक्षर जिसने जपा खुश हो गए उस पर। तुम हो दयालु हे भोलेश्वर, तुम हो दयालु हे भोलेश्वर। हे शिव शंकर हे करुणाकर हे परमेश्वर परम पिता। बम बम भोले डमरू बोले, तुमने द्वार दया के खोले। बम बम भोले डमरू बोले तुमने द्वार दया के खोले। जो भी आया शरण तुम्हारी, रक्षक बन गए तुम त्रिपुरारी। जो भी आया शरण तुम्हारी, रक्षक बन गए तुम त्रिपुरारी। त्रिशूलधर हे महाकालेश्वर, त्रिशूलधर हे महाकालेश्वर। हे शिव शंकर हे करुणाकर हे परमेश्वर परम पिता। ब्रह्मा विष्णु ध्यान लगावे, वेद पुराण शास्त्र यश गावे। ब्रह्मा विष्णु ध्यान लगावे, वेद पुराण शास्त्र यश गावे। गिरिजापति अनंत विनाशी, आनंददाता विश्व प्रकाशी। गिरिजापति अनंत अविनाशी, आनंददाता विश्व प्रकाशी। तुम सर्वेश्वर हे सोमेश्वर, तुम सर्वेश्वर हे सोमेश्वर। हे शिव शंकर हे करुणाकर हे परमेश्वर परम पिता। पूजन किए श्री राम तुम्हारा, लंका जीती रावण मारा। पूजन किए श्री राम तुम्हारा, लंका जीती रावण मारा। दीनानाथ प्रभु सुखदाता, आढ़रदानी भाग्य विधाता। दीनानाथ प्रभु सुखदाता, औढ़रदानी भाग्य विधाता। तुम रामेश्वर हे भक्तेश्वर, तुम रामेश्वर हे भक्तेश्वर। हे शिव शंकर हे करुणाकर हे परमेश्वर परम पिता। हे शिव शंकर हे करुणाकर हे परमेश्वर परम पिता। हर हर भोले नमः शिवाय, नमः शिवाय ओम नमः शिवाय। हे शिव शंकर हे करुणाकर हे परमेश्वर परम पिता। हे परमेश्वर
वक्रतुण्ड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। गणपतये नमो नमः श्रीसिद्धिविनायक नमो नमः अष्टविनायक नमो नमः गणपति बप्पा मोरया मंगलमूर्ति मोरया। ॐ गणपतये नमो नमः श्रीसिद्धिविनायक नमो नमः अष्टविनायक नमो नमः गणपति बप्पा मोरया मंगलमूर्ति मोरया। ॐ गणपतये नमो नमः श्रीसिद्धिविनायक नमो नमः अष्टविनायक नमो नमः गणपति बप्पा मोरया मंगलमूर्ति मोरया। ॐ गणपतये नमो नमः श्रीसिद्धिविनायक नमो नमः अष्टविनायक नमो नमः गणपति बप्पा मोरया मंगलमूर्ति मोरया। करता दुख हरता वार्ता विघ्नाची दुर्वी पूर्वी प्रेम कृपा जयाची सर्वांगी सुंदर उटिशेंदुराची कंठी झळके माळ मुक्ता फळांची। जय देव जय देव जय देव जय देव जय मंगलमूर्ती दर्शन मात्रे मान कामना पूर्ती। जय देव जय देव जय देव जय देव जय मंगलमूर्ती दर्शन मात्रे मान कामना पूर्ती। जय देव जय देव रत्न खचित फरा दुज गौरी कुमरा चंदनाची उटी कुमकुम केशरा हिरे जडित मुकुट शोभतो बरा ऋण सुरती नूपुरे चरणी घागरिया। जय देव जय देव जय देव जय देव जय मंगलमूर्ती दर्शन मात्रे मान कामना पूर्ती। जय देव जय देव जय देव जय देव जय मंगलमूर्ती दर्शन मात्रे मान कामना पूर्ती। जय देव जय देव लंबोदर पीतांबर फणिवर बंधना सरळ सुंड वक्रतुंड त्रिनयना काश्रामाचा वाटपा हे सदना संकटी पावावे निर्वाणी रक्षावे सुरवर वंदना। जय देव जय देव जय देव जय देव जय देव जय मंगलमूर्ती दर्शन मात्रे मान कामना पूर्ती। जय देव जय देव जय देव जय देव जय मंगलमूर्ती दर्शन मात्रे मान कामना पूर्ती। जय देव जय देव लाल चढ़ायो अच्छा गज मुख को दो दिल लाल बिराजे सुत गौरी हर को हाथ लिए गुड़ लड्डू साई सुरवर को महिमा कहे न जाए लागत हूँ पद को। जय देव जय देव जय जय जी गणराज विद्या सुखदाता धन्य तुम्हारो दर्शन मेरा मन रमता। जय देव जय देव जय जय जी गणराज विद्या सुखदाता धन्य तुम्हारो दर्शन मेरा मन रमता। जय देव जय देव अष्टौ सिद्धि दासी संकट को बैरी विघ्न विनाशन मंगल मूरत अधिकारी कोटि सूरज प्रकाश ऐसी छवि तेरी कंडस्थल मदमस्तक चुले शशि बिहारी। जय देव जय देव जय जय जी गणराज विद्या सुखदाता
धन्य तुम्हारो दर्शन मेरा मन रमता जय देव जय देव जय जय जी गणराज विद्या सुखदाता धन्य तुम्हारो दर्शन मेरा मन रमता जय देव जय देव भाव भगत से कोई शरणागत आवे संतत संपत सब ही भरपूर पावे ऐसे तुम महाराज मोको अति भावे गोसावी नंदन निश दिन गुण गावे जय देव जय देव जय जय जी गणराज विद्या सुखदाता धन्य तुम्हारो दर्शन मेरा मन रमता जय देव जय देव जय जय जी गणराज विद्या सुखदाता धन्य तुम्हारो दर्शन मेरा मन रमता जय देव जय देव जय देव जय देव जय मंगल मूर्ति दर्शन मात्रे मान कामना पूर्ति जय देव जय देव जय देव जय देव जय मंगल मूर्ति दर्शन मात्रे मान कामना पूर्ति जय देव जय देव